मोहब्बत की बातें तुम्हें याद आएंगे, वो दिन वो रातें गुजारी जो तुमने बाहों में मेरी, गुजारी जो तुमने बाहों में मेरी। मैं सब याद तुमको दिलाता रहूँगा, भुला ना सकोगे मुझे भूल कर तुम, भुला ना सकोगे मुझे भूल कर तुम। मैं अक्सर तुम्हें याद आता रहूँगा, कभी ख्वाब बनकर, कभी याद बनकर, कभी ख्वाब बन। ঢুকলে তো চোখ মুখ সব বসে গেছে, কারণ আমি একটু চিন্তায় ছিলাম। চিন্তা মানে ফেসবুকটা ঠিক হচ্ছিল না, ওর জন্য। তা টাটা বন্ধুরা, তোমাদেরকে তো ছাগল ঠাগল দেখাইলাম, আমাদের বাঁশবাগান দেখাইলাম, আর আমার বাড়ি তো দেখছোই। যাই হোক, আমার রাস্তা তো নাই গা, মাথা টাথা কিছু আশ্রয় নেই। তার ওই যে বাইরে হইলাম, তা আমি একটা ভিডিও বানাই। হ্যাঁ, তা এরকম একটা বানাইলাম। যাই হোক, কেমন হয় হোক। টাটা।